이후에 트롯계 아이돌 이찬원 씨. 네. 요즘은 뭐 정말 행복하고 바쁜 일정 보내시면서 그 다양한 재능을 발휘하셔서 다양한 분야에서도 많은 사랑을 받고 계시죠. 자, 여러분들에게 소개합니다. 진또배기 이찬원 씨. 잘 살고 못 사는 게 답이 있더냐. 하루하루가 선물인 것을 하지 말라고 잡아봐도 세워라. 그 전사 있더냐. 서운했던 일 속상했던 일 모두 잊어버리고 사는 게 뭐가 있다면 밥 한 번 먹자. 밥 한 번 먹자. 시간 내서 얼굴 좀 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 자, 화성 100만 인구라서 진심으로 축하드립니다. 화성 시민 여러분들 모두 축하의 박수와 함성! 감사합니다. 박수와 함성! 온 힘을 다해서 마지막으로 박수와 함성! 잘나고 못난 사람 따로 있더냐. 함께 사는 게 인생인 것을 하지 말라고 잡아봐도 시간은 저만치 가더라. 사랑 때문에 가슴 아파도 모두 잊어버리고 돌아 스쳐가도 그냥 아니 새로 모르는 것을 한번 먹자. 시간 내서 얼굴 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한 번 먹자. 와, 정말 많은 분들 함께 해주고 계시네요. 깜짝 놀랐습니다. 제 근래에 다녔던 지역 공연 가운데에 정말 제일 많은 관객분들이 몰린 것 같아요. 정말 많은 분들 함께 해주셔서 진심으로 감사드립니다. 자, 상상이 현실이 되는 100만 화성 축제, 화성시의 100만 인구 달성을 진심으로 축하드립니다. 먼저 정식으로 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 반갑습니다. 자, 20여 년 전 20만 인구의 소도시였던 화성이 10여 년 전에는 50여만 인구로 성장을 하고 이제는 100만 인구를 단 1024명을 남겨두고 이제는 특례시로서 성장하게 될 화성시를 진심으로 축하드리면서 계속해서 다음 곡 여러분들과 함께 하도록 하겠습니다. 제 노래 중에 전국 팔도를 유랑하는 사나이 청춘이라는 곡이 있는데 여러분들과 제가 함께 호흡을 좀 맞춰야 됩니다. 도와주시겠습니까? 자, 다같이 연습 한번 해보겠습니다. 돈도 좋지만 헤이! 명예도 좋지만 헤이! 자, 다같이 한 번 더 여러분들의 목소리로 연습해 보겠습니다. 돈도 좋지만 명예도 좋지만 오케이, 제대로 준비된 것 같습니다. 다음 곡 사나이 청춘 보내드리겠습니다. 자, 다같이 박수!
사나이 나른나른 사나이 전라도 사나이 이젠 남자지만 마음은 순정나 전라도 사나이 어디라도 들려갔다 바람 불며 꿈 찾아 사람을 찾아 다들 준비하시고 돈도 놓지마 내도 놓지마 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 첫별로 사랑을 찾아 달리는 너희는 언제나 사랑이 젖은 자, 한 번 더 우리 화성시 여러분들 목소리 들어보겠습니다. 다 같이 박수와 함성! 한 번 더 박수와 함성! 진짜 마지막으로 박수와 함성! 마른 나른 사나이 충청도 사나이 내리내고 있지만 언제나겠지 충청도 사나이 나른 사나이 강원도 사나이 수줍음은 많지만 열정 넘치는 강원도 사나이 어디라도 들려갔다 바람 불며 꿈 찾아 사람을 찾아 한 번 더 준비하시고 손도 놓지마 나야도 놓지마 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 첫별로 사랑을 찾아 달리는 너희는 언제나 사랑이 젖은 사성을 찾아 달리는 너희는 언제나 사랑이 젖은 사랑이 젖은 감사합니다. 고맙습니다. 오늘 정말 많은 분들 함께 해주셨는데요. 또 100만 화성을 축하하기에 모여주신 여러분들 진심으로 감사드리고요. 앞선 무대 우리 이은미 선배님의 무대도 재밌게 즐기셨습니까? 네! 자, 저의 남은 무대도 재밌게 즐길 준비 되셨죠? 네! 감사합니다. 아까도 말씀드렸지만 정말 20여 년 전에는 20만 인구였던 이 화성시가 10년 전에 50만으로 성장을 하고 이제는 정말 100만을 단 1000여 명, 인구 1000여 명을 남겨두고 있는 이제 특례시로서 성장하게 될 화성 여러분들과 함께 하고 있는데요. 이제 또 특례시로 연내에 100만 돌파를 해서 꼭 특례시로 2025년 또 화성 특례시로 여러분들 만나 뵙기를 진심으로 기원하겠습니다. 자, 계속해서 다음 곡 여러분들과 함께 하도록 하겠습니다. 제 노래 중에 여러분들 지금 날씨 꽤 추우시죠? 이번에는 좀 잔잔한 노래로 여러분들의 마음을 녹여드리도록 하겠습니다. 시절 인연이라는 곡 보내드리겠습니다. 감사합니다. 그래요 울지 마세요 오고 가 때가 있으니 미련을 남두지 마세요 좋았던 날 생각을 하고 고마운 마음 간직을 하며 살아가야지 바람처럼 물처럼
이별에도 서두세요. 좋았던 나와 생각을 하고 고마운 마음 간직을 하며 살아가야지. 바람처럼 물처럼 가을이면 잡지를 말고 거울이면 잊지 마세요. 내가 되면 찾아올 거야. 새로운 시절이며 사람이 떠나간다고 그래요 울지 마세요. 고맙습니다.